สวัสดีครับ สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนครับ มื้อนี้ช่องฮักนกแชนแนลครับ พาพี่น้องมากินแกงเห็ดใส่ไข่มดแดงครับ เบิ่งควันยังขึ้นอยู่ ตรวจระเบิดเรียบร้อยแล้วแหละมื้อนี้ มันฮ้อนอยู่เด้อระเบิดเอ้ย ไข่มดแดงแพ็คหนึ่งก็สิประมาณนี้แหละพี่น้องเอ้ย เก่งมากก็แซ่บแล้ว โปรโมชั่นเด้อพี่น้องเด้อ มื้อนี้พู้นนะ อ้ายตรวจขึ้นมา โปรโมชั่นครับ 1 แพ็ค 300 บาท แต่ว่าถ้าพี่น้องซื้อ 2 แพ็คครับ 600 บาท ส่งฟรีนะครับ มื้อนี้นะครับเด้อ นี่ไข่มดแดง เอาเลยระเบ้อ ลงมือ แกงใส่ผักติ้วครับ ระเบ้อได้กินแล้วบ่ แกงใส่ เห็ดเฟืองครับ ใส่พริกนำโลดครับ มันบ่ฮ้อน คือนัวแท้เบ้อ ขอหม่องไข่หลายๆเด้อเบ้อ เป็นมักไข่ ขอข้าวแดง ขอปลาสับ แซ่บ แบบแตกในปากเลยครับ ปอแปะเลยได้เบ้อ เอา สนใจกะทักเข้ามาครับ ใต้คอมเมนต์ ไข่มดแดงมันๆ แม่น พี่น้องว่ามันสิส้ม มันบ่แม่น สุกก็อีกรสชาติหนึ่งเลย 2 แพ็คนี่คือกิโลหนึ่งครับนี่ แซ่บเนาะ หอมผักติ้ว อ๋อ พ่อดำเขา มีอยู่ อ๋อ ระเบ้อเขา ให้ระเบ้อโลดครับ นี่ ผักนางตูนอ่อนครับ พู้นนะพี่น้อง ขวัดไปทางไหนก็มีแต่ไข่ ไข่มด จวดๆ ไข่ไก่เนี่ย ขอก่อนนะ เบือบ่ได้บ่วง หอยแห้ง เอาฮ้อนๆแล้วมันถึงแซ่บเนาะเบ้อ เป็นไง บ่ยังฮ้อนเลย มาฮ้อนเย็นๆ ครับ ไข่มดแดงตรงๆครับ บ่เห็นฮ้อนเลยเนาะ เห็ดเฟืองบ่ฮ้อน แม่นบ่เบ้อ ลองดู อยากลอง ลองก่อน มันแม่นบ่ ตักไข่มดแดงเบ้อ ได้ แซ่บ สามลูกครับ เป็นไงเบ้อ ฮ้อน ให้พี่น้องเบิ่ง พี่น้องถามว่า ไข่มดแดงนี่แบบดองบ่ บ่แม่นครับ แบบสดๆครับนี่ พี่น้องอย่าเอาไปก้อยสดก็ได้ครับ ซื้อไปแล้ว แตกเปาะๆเลยเบ้อ หรือว่าซื้อไปฉลองก้อยวันวาเลนไทน์ก็ดีคือกันครับ เมื่อกี้กิน ไข่ เมื่อกี้กินหอมแดง บ่รู้สึกหยังเลย แซ่บเลย หอมแดงมันแซ่บ เห็ดเฟืองกะหวาน ไข่มดแดงกะมันพี่น้อง แบบสุกกะแซ่บไปอีกแบบหนึ่งครับ เขาสั่งมา ไม่เคยวางช้อนเลย ถ้าวางปุ๊บ เอาปุ๊บ เบ้อคือบ่ถือบ่วงมา ลืมถือ แซ่บแบบใดนี่ วางแม่บ่วงนะ เปลี่ยนคิวกันซดแหน่ พยายามซดแล้วค่ะ แม่นบ่ กันซดสองครั้ง เอา พ่อดำกิน เดี๋ยวพ่อดำกินผักติ้วก่อน แม่น นะ พ่อดำซดหลายครั้งแล้วเนาะ ค่ำครับ มื้อนี้มาค่ำ เขาเบิดอ่ะ เขาเบิดบ่ ผักติ้วก็หอมๆ ว้าว กินบ่ฮ้อนแซ่บเนาะแม่นกเนาะ มันมืดครับ มันแจ้งแล้ว แจ้งแล้วบ่บาดนี้ นั่น บ่แม่นดวงจันทร์ขึ้นแล้วบ่เบ้อ เห็นบ่ เห็นดวงจันทร์บ่ เห็น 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 มันอยู่ มาค่ำมามืดแท้มื้อนี้พี่น้อง ไม่ เช้าแล้ว คือเช้าเร็วแท้วะ ผักติ้วก็ออกส้มๆ นั่น แต่ว่าผู้เพิ่นบ่เคยกินเนาะ มันออกมันๆ นะครับเด้อ ไข่มดแดงบ่ส้มนะครับ เข้ากันใส่กับผักบัว ครับ จิ้มเนี่ย ป่นใส่ทางผักติ้วเนี่ย คำใหญ่ๆ เลยครับนี่ กินอีก กินเลย ก็อยากกิน ก็ได้กินห้าคำอยู่ ขอโทษ ไข่หมด ไข่หมด สุดยอด ไข่มดแดงมา เชิบ เอา สดเบ้อ มาได้ไข่มดแดงเลย ลำยุบเอาก็ได้ แกงให้หน่อไม้ก็แซ่บครับ พอแล้ว พอแล้ว แซ่บแฮงเนาะ ถือว่าเฮ็ดได้หลายเมนูเนาะ ไข่มดแดง นี่ไข่ล้วน แม่น แล้วเพื่อนก็จะ บัดสิส้มเป็นส้มนำผักติ้วพี่น้องเอ้ย ผักติ้ว ผักนางตู่ เบิ่งสุดนัก สันไข่มดแดงไข่ระเบ้อครับ มึงบาดนี่พุ้นนะ เอาต่อยมีแต่ไข่มดแดงระเบ้อเอ้ยบาดนี่ ปอนนะ เบิ่งปอนนะ สด เบิ่งปอนนะ นำเพิ่นอยู่ตรงพี้พี่น้อง อ่อนซ้อนเด้ เอาบ่ เบิ่งเถอะเลย เป็นหยัง กินผัก ผักก็แซ่บ มันสิสุขภาพ กินผักมันสิเป็นหยัง สุขภาพแข็งแรงดี มันสิสุขภาพดีบ่ แม่นแล้ว เอาไข่มดแดงเบิดก่อน มันเบิดเลยหรอ โอ้โห ระเบ้อ เต็มบ่วงเลย ไข่มดแดงแพ็คหนึ่งเบิดเลย ง่ายนอนเลยระเบิด ลูกไข่อีกครับ บอกพี่น้องได้เลย แซ่บครับ สดน้ำ แซ่บแฮง ฟังเสียงยำ มันแตกในปากเลยพี่น้อง บ่ซื่อบ่หาบ่ว่ากันครับ ทักทายกันเข้ามาลองเบิ่งครับ ไข่มดแดง โปรวาเลนไทน์ สองแพ็คส่งฟรีครับ แพ็คเดียวพี่น้องก็เสียค่าส่งเอาเด้อพี่น้องเด้อ ค่ำแล้วมื้อนี้เนาะ เอาไว้เพียงส่ำนี้ครับ เมื่อได้บัดนี้ เอา ผิดพลาดประการใดบ่ว่ากันครับ มื้อนี้แซ่บๆ นัวๆ นำพ่อดำ อาหารอีสานบ้านๆ ครับ ไข่มดแดงตรงๆ แกงใส่เห็ดเฟือง ใส่ผักนางตูมหอมครับ มื้อนี้ ล่ำลาพี่ล่ำลาน้องเฮาไว้เพียงส่ำนี้ครับ สำหรับมื้อนี้ขอให้พี่น้องเฮามีแต่ความสุขความเจริญครับ คิดสิ่งใดหวังสิ่งใดสมความมุ่งมาดปรารถนาครับ ร่ำๆ รวยๆ ถูกหวยรวยเบอร์ครับ สำหรับคลิปนี้ขอขอบคุณครับ